여기 기타도 있어, 이렇게. 고생했다, 비도 오는데, 비맞고. 너무 재밌었어요. 조용히 내가 기타 쳐줄게. 네. 좋아요. 경우랑 데미가 노래도 해줄 거야. 제가요? Begin again. Tell me something girl. 이제 뮤지컬 시작했어. 어린애들이 진짜 좋아하는 기타 개그가 있어. 기타, 기타 개그. 애기들이? 어, 애기들이. 이걸 듣고, 만약에 웃으면 애기들인 거야. 안 웃으면 어른들이고. 한번 해볼게. 네. 아, 아기kä. 아, 아기kä. 아, 아기. 아기, 아기네. 너무 슬프다, 이거. 아 진짜 웃겨. 죽어, 진짜. 조카들. 조카들 죽어. 죽어? 어. 죽은 거야? 죄송하겠다.